আমি শুরুতে বালাগাল উলার মাঝে দুইটা শের পড়ছিলাম কসিদায়ে জয়নুল আবদিনর। এর মাঝে একটা শের হযরতে ইমাম জয়নুল আবদিনে কইন, ইয়া রাহমাতাল লিল আলামিন, আদরিক লি জয়নিল আবিদিন, মাহবুস আইদিজ জালিমিন, ফিল মারকাবি ওয়াল মুজদাহামি। إن نلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها اللبيب المحترم. এরে ভোরের বাতাস, এ দামেস্কর ভোরের বাতাস, এমন একদিন অইবো, তুমি উড়তে উড়তে বাতাসে, তুমি ঘুরতে ঘুরতে মদিনার সবুজ গম্বুজর কিনারা দিয়া, মদিনার রওজা রসুলে পাকর কিনারা দিয়া যাইবায়। যখন মদিনার রওজা শরীফর কিনারা দিয়া যাইবে রে বাতাস, আমি জয়নুল আবদিনর সালাম খান নবীজির খিদমতো পৌঁছাই। এক পর্যায়ে কান্দইন আর চিৎকার মারিয়া কইন, ইয়া রাহমাতুল লিল আলামিন, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ওগো আল্লাহর হাবিব, আপনার জয়নুল আবদিন আজকে জালিমর আতো বন্দী অই গেছি। ইমাম জয়নুল আবদিন কইন, ইয়া রাসূলুল্লাহ, আপনার আওলাদ অকল আজকে জালিমর আতো বন্দী। ওগো আল্লাহর হাবিব, এই জালিমর আত তনে আপনে আপনার আওলাদ অকলরে বাঁচাউক্কা। আপনে আপনার আওলাদ অকলরে এই জালিমর আত তনে মুক্ত করউক্কা। চকুর পানি ফালাই ফালাইয়া ইমাম জয়নুল আবদিন রাদিয়াল্লাহু তাআলা আনহু কান্দন আরম্ভ করইন। বিশ্বাস রাখার দরকার, ই সালাম নবীজির খিদমতো পৌঁছিছে না পৌঁছিছে? দয়া করি মাতউক্কা, পৌঁছিছে নি? পৌঁছিছে, ই খবর নবীজির আছে।